హార్డ్ వాటర్ యూస్ చేస్తూ క్లోత్స్ డల్ అయిపోతున్నాయా? వాషింగ్ మెషిన్ ఫాస్ట్ గా స్పాయిల్ అవుతుందా? సే హెలో టు యువర్ లాండ్రీస్ న్యూ బెస్ట్ ఫ్రెండ్ RiverSoft EcoBlu వాషింగ్ మెషిన్ ఫిల్టర్. ఇన్స్టాల్ చేయడం చాలా ఈజీ. నో టూల్స్, నో ప్లంబర్. జస్ట్ ట్విస్ట్, క్లిక్ అండ్ డన్. ఈ ఫిల్టర్ అన్ని ఆటోమేటిక్ వాషింగ్ మెషిన్స్ కి సెట్ అవుతుంది. ఈ ఫిల్టర్ లో ఉన్న హై గ్రేడ్ పాలిఫాస్ఫేట్ బాల్స్ వల్ల హార్డ్ వాటర్ ప్రాబ్లమ్ సాల్వ్ అవుతుంది. ఆల్సో లైమ్ స్కేల్ ఫార్మేషన్ స్టాప్ అవుతుంది అండ్ ఇంప్యూరిటీస్ కూడా రిమూవ్ అవుతుంది. అండ్ రిజల్ట్ ఏంటి? బ్రైటర్ క్లోత్స్, స్మూతర్ ఫ్యాబ్రిక్స్. వాష్ తర్వాత కూడా షైన్ ఇంటాక్ట్ ఉంటుంది. ఫోమ్ బాగా క్రియేట్ అవుతుంది. ఫ్యాబ్రిక్ సాఫ్ట్నెస్ కూడా మెయింటైన్ అవుతుంది. క్లీన్ క్లోత్సే కాదు, ఈ ఫిల్టర్ మీ మషిన్ ని ప్రొటెక్ట్ కూడా చేస్తుంది. రస్ట్ నుంచి, డస్ట్ నుంచి అండ్ కాస్ట్లీ రిపేర్స్ నుంచి. RiverSoft EcoBlu, the small filter that makes a big difference. Save water, save money. Also save your washing machine. Save and share.